హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు నాగమణిరెడ్డి ఛానల్. నేను మీ నాగమణిరెడ్డి. ఇప్పుడు మీరు చూస్తున్నది చికెన్ ఫ్రై అండి. వెల్లుల్లి కారం అలాగే మిరియాలతో వేసినటువంటి ఘాటు అయినటువంటి చికెన్ ఫ్రై అన్నమాట. చాలా టేస్టీగా ఉంటుంది. ఇలాంటివి మనం ట్రై చేసుకుంటూ ఉంటే అప్పుడప్పుడు కొంచెం టేస్ట్ మార్చుకుంటూ ఉంటే ఇష్టం కాని వాళ్ళు కూడా చక్కగా తినేస్తారు, పిల్లలు లాంటి వాళ్ళు కూడా. మీరు ఇది సింపుల్ పద్ధతిలోనే చేసేసానండి. దీనికి ఎక్కువ ఆయిల్ అక్కర్లేదు, ఎక్కువ శ్రమ పడాల్సిన పని కూడా ఉండదు. చాలా సింపుల్గా చేసుకోవచ్చు. మీరు కనుక నా ఛానల్ కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసి బెల్ దగ్గర ఆల్ టచ్ చేయండి. మీకు నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీరు ట్రై చేశాక ఎలా వచ్చిందో కామెంట్ చేయండి. ఇప్పుడు మనకి ఎంత సింపుల్గా ఎలా నేను చేశాను, 10 నిమిషాల్లోనే రెడీ అయిపోయే ఈ చికెన్ ఫ్రై చాలా టేస్టీగా ఉంటుంది. మీరు ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. ఎలా చేయాలో ఒకసారి చూడండి. దీనికోసమని ఈ మసాలాలన్నీ రెడీ చేసుకున్నాను. మనం దీనిలో గరం మసాలాలు ఏ పౌడర్లు వేయక్కర్లేదండి. ఇవే మెల్లగా వేసేసుకొని వేయించుకోవాలి. చూడండి, ముందుగా పొయ్యి మీద 1 స్పూను ధనియాలు వేస్తున్నాను. కొంచెం ధనియాలు వేగేటప్పుడు షాజీరా 1/2 స్పూన్ వేసేసుకున్నాం. అలాగే 2 చెక్క ముక్క 2 ఒక 4 లవంగాలు వేసేసుకున్నాం అన్నమాట. అలాగే స్టార్ అనాస ఉంటుంది కదా, ఆ స్టార్ అనాస 1, అలాగే అనాస పువ్వు, ఇవి సగ మీద దోరగా వేయించేసుకుందాం. దీనిలో పాటుగా 1/2 స్పూను మిరియాలు కూడా వేసేసుకుంటానండి. కారంకి మనం సపరేట్గా కారం వేయకుండానే వీటితో వేయించేసుకోవాలన్నమాట. ఒక 4-5 ఎండుమిరపకాయలు, ఇవన్నీ మెల్లగా సన్నటి మంట మీద వేయించేసుకుందాం. ఇవి మెల్లగా వేగించేసేసానండి. మంచి సువాసన వస్తూ ఉన్నాయి. ఇది పొడి కోసమని మనం పక్కన మిక్సీ జార్లో వేసి పెట్టేసుకుందాం, చల్లారాక పొడి కొట్టుకోవడానికి. ఇది వేపుడు చేసుకునేటప్పుడు కొంచెం మందపాటి గిన్నెలు పెట్టుకోవాలండి. ఇవి కొంచెం మందంగా ఉంటే కానీ మనకి చికెన్ అంటుకోకుండా వస్తుంది. ఒక్క చుక్క కూడా నీళ్లు వేయకుండా వేస్తాం కాబట్టి. నేను కొంచెం చికెనే తీసుకున్నాను, 150 గ్రాములు అలా ఉంటుంది కాబట్టి 2 స్పూన్ల నూనె వేసేస్తున్నాను. దీనిలో కొంచెం షాజీరా వేస్తున్నాను. అలాగే సన్నగా కట్ చేసి పొడవుగా కట్ చేసుకున్న ఉల్లిపాయ, కొంచెం పెద్ద ముక్కే తీసుకున్నాను ఉల్లిపాయ. ఎందుకంటే మనకి ఎక్కువ మసాలాలు వేయం కాబట్టి ఈ ఉల్లిపాయ మంచి వేపుడుకి మంచి టేస్ట్ వస్తుందండి. ఇది బాగా ఎర్రగా వచ్చేదాకా వేగించాలి. అంతలోకి మనం ఇప్పుడు దీనిలో 1 పచ్చిమిరపకాయ, కొంచెం కరివేపాకు అండి. నాకు పచ్చిది దొరకలేదు అనుకోండి, ఆల్రెడీ మనం కొంచెం డ్రై చేసి పెట్టుకున్న కరివేపాకు ఉంటే అది వేసేసుకుంటూ ఉంటాను అనమాట. కరివేపాకు ప్రతి దానిలో వేయటం అనేది నాకు మంచి అలవాటు. ఇప్పుడు సమయానికి మనం తెచ్చిచ్చే వాళ్ళు లేనప్పుడు ఆ ఎండు కరివేపాకులో ఏమీ పోవండి. ఇది కొంచెం వేగడానికి కొంచెం ఉప్పు చల్లామనుకోండి, ఉల్లిపాయలు త్వరగా వేగిపోతాయి అన్నమాట. జస్ట్ కొంచెం స్ప్రింకిల్ చేస్తాను, తగినంత వేయలేదు, ఉల్లిపాయలు వేగడానికి మాత్రమే వేస్తున్నాం అన్నమాట. ఇవి బాగా వేగాయి, చూసారు కదా, కొంచెం బాగా వేగినాయి. ఇప్పుడు మనం కడిగి పెట్టుకున్న మెత్తటి చికెన్ వేస్తున్నానండి. ఎముకలవన్నీ విడిగా కూర చేసేసాను. ఇప్పుడు మనం దీనిలో ఈ చికెన్ మెత్తటి ముక్కలు తీసుకొని ఫ్రైకి కాబట్టి ముందు ఆ ముక్కలు వేసేస్తున్నాను. అది మరీ పెద్ద ముక్కలు కాకుండా కొంచెం చిన్న ముక్కలే తీసుకున్నాను. ఇక్కడ మనం ఇది వాటర్ వేయకుండా వేగగాలి కాబట్టి కొంచెం ఇప్పుడు మనం దీనిలో సరిపడా ఉప్పు, పసుపు కూడా వేసేసుకుందాం. ఇందాక కొంచెం వేసా కదండి, ఇప్పుడు చికెన్ సరిపడా అంతా ఉప్పు వేస్తున్నాను. ఒక 1/2 స్పూను పసుపు కూడా వేస్తున్నాను. వేసి దీన్ని బాగా కలిపెట్టాలి. మనకి అంటుకోకుండా ఉండాలి కాబట్టి కొంచెం మందపాటు తీసుకున్నాను. బాండి కూడా మనం ఇది ఎప్పుడు కూడానండి నాన్ స్టిక్ వేర్లో చేస్తే బాగా రాదు వేపుళ్ళు. ఎప్పుడు కూడా కొంచెం చూసారు కదా, వాటర్ వేయకుండా ఈ నూనెలోనే మగ్గాలి. కారం కూడా సపరేట్గా వేయక్కర్లేదండి. బాగా ఘాటుగా తినే వాళ్ళైతే ఇంకొంచెం వేసుకోవాలి, లేకపోతే మిరియాలు, మిరపకాయలే మనం వేయించిన వాటిల్లోనే కొంచెం దండిగా వేసేసుకోవాలన్నమాట. ఇప్పుడు ఇది ఒక 2-3 నిమిషాలు మూత పెట్టేసామంటే ఆ చికెన్లో ఉన్న నీరంతా వేడికి బయటకు వచ్చేస్తుంది.
ఆ వేడితోటే ముక్కలన్నీ సన్న సగం మీద పెట్టగానే చూడండి వాటర్ వచ్చేసింది. ఆ వాటర్ అంతా కూడా దీనిలో చక్కగా అంతా కూడా ఇనికిపోవాలన్నమాట. ఒకవేళ నూనె ఇంకా సరిపోదేమో అనుకుంటే ఇంకొంచెమైనా వేసుకొని వేయించుకోవచ్చండి. నేను మాత్రం చాలా తక్కువ వాడతానన్నమాట ఆయిల్. వెయిట్ ఎక్కువ ఉన్న వాళ్ళమే ఆయిల్ కన్జంప్షన్ తక్కువ తింటే మంచిదని అనుకుంటాం కాబట్టి మనం అది కూడా చూడండి ఆ వాటర్ అంతా పోయేదాకా మళ్ళీ 2-3 సార్లు కలబెడుతూ సన్న సగం మీద ఉడికించేస్తే ముక్క అంతా కూడా మెత్తగా ఉడికిపోతుంది. మళ్ళీ నేను కొంచెం మూత పెట్టేస్తున్నాను వేగడానికి. ఇంతలోకి మనం ఇవి చల్లారిపోయినాయి. వీటిల్లో ఇవన్నీ మసాలాలన్నీ వేసాం కదా, ఇక మనం వెల్లుల్లి రెబ్బలు, వెల్లుల్లి కారం అన్నాం కాబట్టి వెల్లుల్లి రెబ్బలు కొంచెం ఎక్కువే వేసుకోవాలండి. వెల్లుల్లి రెబ్బలు వేసేసి దీన్ని మనం మిక్సీ పట్టుకుందాం. ఈ పొడి కారానికి అన్నిటికీ సరిపోతుంది. చూడండి చక్కగా వాటర్ అంతా పోయింది, ముక్కలకు కూడా ముక్కలు చాలా వరకు వేగిపోయినాయి. ఇప్పుడు మనకు దీనిలో వెల్లుల్లి, కొంచెం అల్లం వెల్లుల్లి పేస్టు, కారం వెల్లుల్లిలో ఎక్కువ కారం వేసి పెట్టుకున్నాను. ఇలాగా ఓన్లీ మనకి ఎక్కువ మసాలా తగలకుండా వేపుల్లో ఒక 1/2 స్పూన్ మాత్రమే అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నానండి. ఇది కూడా దీనిలో చక్కగా ఈ నూనెలోనే మగ్గుతుంది, ముక్కకు పట్టేస్తుంది. ఇంకా 2-3 నిమిషాలు వేగితే ముక్క పూర్తిగా మగ్గిపోయినట్టండి. ఇప్పటికే వేగిపోయింది. ఇంకా ఎర్రగా కావాలి అంటే ఇంకొంచెం ఎక్కువ నూనె వేస్తే కనుక ముక్కలు ఎర్రగా వచ్చేలాగా వేపేసుకోవచ్చు. ఇప్పుడు ఈ మసాలా అంతా వేగించేద్దాం. మళ్ళీ మసాలా పట్టేలాగా మూత పెట్టేస్తున్నాను. మధ్య మధ్యలో అంటుకోకుండా కదిలిస్తూ ఉండాలండి నిమిషానికి. అలా 2-3 నిమిషాలు వేగిస్తే సరిపోతుంది. చక్కగా ఎర్రగా మాడిపోయింది. అడుగును కూడా చూశారు కదా, ముక్కలు కూడా బాగా వేగిపోయినాయండి. అడుగు అంటినట్టు అనిపిస్తుంది మనకి, కానీ అది అడుగంటటం కాదు. ఇప్పుడు మనం వేసి పెట్టుకున్న కారం, వెల్లుల్లి కారం అన్నమాట. ఇప్పుడు ఎక్కువగా మిరియాలు ఉన్నాయి కాబట్టి దీనిలో ఘాటు బాగుంటుందండి. ఈ చలికాలంలో జలుబులు గిలుబులు ఉండే వాళ్ళకు కూడా బాగా తగ్గించేస్తుంది. వేగిపోయింది. దీనిలో కొంచెం కొత్తిమీర వేసేసుకుందాం. చల్లేసేస్తే ఇక రెడీ అండి. ఇది సర్వింగ్ బౌల్లో వేసేసుకోవటమే. ఇంకా వేడి వేడి అన్నంలో పప్పుచారు లాంటి పప్పులు వండుకున్నప్పుడు పక్కన సైడ్ డిష్గా తిన్నా బాగుంటుంది. లేదు ఫ్రై ఒక 2 ముద్దలు తినేసి అలవాటు ఉన్న వాళ్ళు ముందుగా ఫ్రై తినేసిస్తే చాలా బాగుంటుంది ఫ్రెండ్స్. ఇలా ఒకసారి ఫ్రై ట్రై చేయండి. వెల్లుల్లి కారంతో చాలా టేస్టీగా ఉంటుంది. మీకు నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి. నా ఛానల్ కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోవద్దండి. సబ్స్క్రైబ్ చేసి బెల్ దగ్గర ఆల్ టచ్ చేస్తే నేను ఇలాంటి సింపుల్ హెల్తీ వీడియోస్ పెట్టగానే మీరు చూడొచ్చు. చూసి ఎలా ఉన్నాయో మీరు ట్రై చేసి కామెంట్ చేయండి. మీకు నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఉంటానండి, మళ్ళీ మంచి వీడియోతో కలుస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.